रिंग रैप करा गईसे रीजन पूरा फुल गारंटी दिया था कंप्लीट बेस टू टॉप सो हैप्पी खुश हो गया मतलब दोस्तों आरो करिम जे आ आमी आसु वंडर कार्स इतिया सबे भाबिसे जे वंडर कार्स एतो लोगो तो इमान बेसी माने बैनर तो इमान डिफरेंट किले लागिसे बिकॉज़ आमी आसु वंडर कार्स नतुन एटा आउटलेट वंडर कार्स ऑटो माफिया जंतु आसे आपनर 80 रोडत म डिस्क्रिप्शनत प्रॉपर एड्रेस तो दि दिम तो आमी इया प्रोडक्ट रिव्यू करिबोले आहा नै आपनर लगे इतिया कंटिन्यूस आगे वीडियोस देखा पाय आसे जोंबो आमी प्रोडक्ट रिव्यूज करि आसु बट दिस इज नॉट अ प्रोडक्ट रिव्यू वीडियो एतो आमी आहिसु एटा बेस टू टॉप कन्वर्जन टाइपर वीडियो शूट करिबो कारणे की गाड़ी कोनखोन गाड़ी ऊपर करिसो हेखिनि म आपनलोगक लाहे लाहे वीडियो तो दागले देखाम माने लाहे लाहे की जेटा गाड़ी खन एबार देखो आरंभ करिम तेटा आपनलोगक अकल गाड़ी खने देखाम तार बाहिरे बेलेगे को बस्तु ना देखाओ किन्तु तार आगते आपनलोगक अकमान वंडर कार्स ऑटो माफिया बिखय अकमान बस्तु देखाइ दिउ जोंतु होगल जे एट कलेक्शन की पाय तो एज यूजुअल जेनेके आमार वंडर कार्स 6 माइलर जोंखिनि बस्तु आपनलोगे पाइसिले तेनेके सिमिलरली याटो हेबो बस्तुके पाबो आपनर कॅमेरास होक मोबाइल माउंट्स होक हॉर्न्स होक स्पीकर्स माने कंप्लीट ऑडियो सेटअप और सॉल्यूशन আছে আপোনাৰ সৰিয়া ডেম্পিং অপচনছ আছে আপোনাৰ সৰ সাবউফাৰ্স এণ্ড অল এখনি গুটেখিনি অডিও সলিউশনছ আণ্ডাৰড পৰি যায় দেন আপোনাৰ এফালে গুটেখিনি সিট সলিউশনছ আছে সিটৰ গানে আপোনাৰ সৰিয়া বেক কুশন নেক কুশন এখনি বস্তু আছে আৰু হেফালে আপোনালোকৰ অলৰেডি মানে আফটাৰমার্কেট সিট কভাৰ্স বুলি একচুৱেলি কব লাগে জুনটো হৈ যায় আপোনাৰ সিট বুৰৰ ওপৰত জুনটো হৈ যায় আপোনাৰ সিট বুৰক নতুনকে স্টিচ কৰা যায় উইথ নিউ কভাৰ্স নিউ বোলষ্টৰিং তো এবোৰ বস্তু আপোনাৰ নতুনকে পেডিং কৰি পলে সিট বুৰ নতুনকে একদম কমপ্লিটলি আপোনাক জেনুৱা ডিজাইনৰ লাগে লেট ইট বি আ নিউ কাৰ লেট বি আ ওল্ড কার আপনা পুরনা গাড়িত আপনি করাবো বিচাৰিছে বা নতুন গাড়িত আপনি করাবো বিচাৰিছে আপনি দুইটাই অপশন আছে এখিনি বস্তু করাবো কারণে দেন আৰু যদি অকমান এফালে চাও এখিনি গুটেখিনি আপনার অডিও সলিউশন যে হয় সাবউফার্স এন্ড অল বেস টিউবস ওগেরা এখিনি গুটে রাখি থোৱা আছে দেন ইয়াত আপনার ম্যাটস আছে ম্যাটস কি আছে যদি আপনি নিজৰ গাড়িখনৰ ফ্লোৰত 7D 3D 5D 9D হেবৰ ম্যাট যদি লগাবো বিচাৰা নাই যদি আপনি স্টাইলিশ ম্যাটস লগাবো বিচাৰা নাই তেতিয়া হলে আপোনালোকে আমা চিপার অপশন যোনটো আপনি এটো ইউজ কৰিব পাৰে এবো ম্যাটসৰ এটা বেনিফিটো আছে এটা লসও আছে বেনিফিট এটো আছে যোনখিনি আপোনাৰ ধুলি-চুলি থাকে নহয় এই মেটটোতে স্টে কৰি যায় তো আপুনি মেটখন উলিয়াই পেলাই ঝাৰি দিব পাৰে বিকজ ইয়াত ঘাঁহৰ নিচিনাকে বনবন বনবন আছে এণ্ড দ্য ড্ৰবেক ইজ ডেট এই মেটটো বহুত জলদি ৱেৰ আউট হৈ যায় আচ্ছা ষ্টাইলিছ মেট যদি আপোনাক কওঁ তেতিয়াহ'লে ইয়াত আছে আপোনালোকে চাব পাৰে অকণমান অকণমান ৰাখি থোৱা আছে এতিয়া মানে মই একদম দোকান খুলিছে আৰু মই গুচি আহিছো সেইকাৰণে অকণমান বস্তুবোৰ আপোনালোকে বেয়া দেখা পাই আছে এইটো মেইনলি তেওঁলোকৰ ৱৰ্কশ্বপ এৰিয়া হয় ইয়াত আপোনাৰ গাড়ীবোৰৰ কাম হয় ইটছ আ পাৰফেক্ট স্পেচ এইফালে সৰু সৰুকে মিটাৰত মই আছো তো আমি এটা কাম কৰোঁ আমি আগতে সোমাই যাওঁ ভিতৰলৈ আৰু ভিতৰত আহি পেলাই আপোনাৰ এইফালে কালেকশ্যনটোতো আপোনালোকে ৱবল হেডছ কিছুমান আছে আইৰন মেন ফলে আপোনাৰ ৱবল হেডছ খিনি আছে ইয়াত কিছুমান এণ্টেনাছ ৰখা আছে গিয়াৰ নব আছে মোবাইল চাৰ্জিঙৰ কাৰণে যাৰ গাড়ীত 12 ভল্টৰ চাৰ্জিং চকেট এতিয়াও প্ৰেজেণ্ট আছে তেওঁলোকে এইবোৰ চাৰ্জেছ ল'ব পাৰে তো মুভিং টু দিছ চাইড ইয়াত আপোনাৰ অকণমান গড ৰিলেটেড প্ৰডাক্টছ আছে যোনে গড ৰিলেটেড প্ৰডাক্ট গাড়ীত ৰাখিব বিচাৰে তেওঁলোকে আহি পেলাই লৈ যাব পাৰে ইয়াত আপোনাৰ কাৰ ফ্ৰেগ্ৰেন্সেছ আছে এইখিনি কাৰ ফ্ৰেগ্ৰেন্সৰ গোটেই কালেকশ্যন হয় ইয়াত পূৰা ৰাখি থোৱা আছে চাম ক্লিনিং চলিউশ্যন এইটো আছে যে টু কিপ ইয়ৰ কাৰ ক্লিন মানে আপুনি যদি নিজৰ গাড়ীখন চাফা ৰাখি ভাল পায় দেন ইউ কেন ইউজ দিছ থিং এইবোৰ আপোনাৰ কাৰ ডাষ্টবিন বুলি আপুনি ক'ব পাৰে বটল হোল্ডাৰৰ শ্লটত বা ডোৰ পকেটৰ শ্লটত আপুনি ভৰাই দিলে ভৰাই দি পেলাই আপুনি কাচৰা খিনি ইয়াতে পেলক পাৰিলে চ' দিজ আৰ LED ফ্লেচাৰ লাইট এইটো আপোনাৰ এটা গৰম পানীয়ে মেইনলি ৰাখিব কাৰণে আপুনি এইটো লগাই থব পাৰে তো পানীটো গৰম হৈ থাকিব এনি টাইম দিজ আৰ ষ্টেৰিং গ্ৰিপ ইয়াত আপোনাৰ হেডলাইট চলিউশ্যনছ মানে LED হেডলাইট মোবাইল হোল্ডাৰ্ছ কাৰ লোগোজ দেন এইবোৰ আপোনাৰ এণ্টি শ্লিপ পেডছ হয় যোনবোৰ আপুনি গাড়ীত ৰাখি পেলাই মোবাইল চোবাইল হোল্ড কৰিব কাৰণে ৰাখিব পাৰে দিছ ইজ আ প্ৰটেকচন আইটেম যাৰ আপোনাৰ ডোৰ হেণ্ডেলছৰ পিছফালে এইটো বস্তু লাগে চ' দেট আপোনাৰ নেইলছৰে স্ক্ৰেচ নপৰক দেন এইফালে আপোনাৰ ৰিভাৰ্ছ পাৰ্কিং ক্যামেরাস চার্জিং কেবলস ড্যাশ ক্যামস আর্মরেস এন্ড অ্যান্ড্রয়েড প্লেয়ার্স আছে ইয়াত মই আপোনাক কৈছিলো যে মিউজিক সলিউশনের কারণে ওয়ান অফ দ্য ভেরি গুড প্লেসেস তো ইয়াত ভেরাইটি অফ অডিও সলিউশনস আপুনি পাব দের আর ডিফারেন্ট কাইন্ডস অফ মিউজিক প্লেয়ার্স ওভার হিয়ার এটা দুটা মই আপোনালোকক লিমিটেড এডিশন টাইপ বস্তু দেখাই দিম সো দ্যাট আপোনালোকে মানে গম পাব পাৰে যে কিছুমান ইউনিক বস্তু ইয়াত আছে যোনটো আপুনি মার্কেটত বেলেগ জায়গাত নাপায় দেন ইউ গট দিস পায়োনিয়ার কা এম্পলিফায়ার্স দেন দিজ আর কম্পোনেন্ট স্পিকার তো এখিনি হৈ গল নাও দ্য বিগ সারপ্রাইজ ইজ দ্যাট আমি একচুয়ালি ইয়াত আহিছিলো এখিনি বস্তু বিষয়ে কথা পাতিবলৈ নহয় আমি ইয়াত অহা মেইন ৰিজনটো হৈছে যে এখন কাইণ্ড অফ এ কনভাৰ্জন গাড়ী উইচ ইজ দিছ দ্য মাৰুতি সুজুকি গ্ৰেণ্ড ভিটাৰা মাৰুতি সুজুকি গ্ৰেণ্ড ভিটাৰাৰ ওপৰত এতিয়ালৈকে কোনোবাই বেছ টু টপ কনভাৰ্জন কৰিছেনে
ইয়াত ফার্স্ট হয় ন এনে মই ইতিয়া লাগে মানে গুৱাহাটীত বা আসামত তেনেকে মই দেখা নাই যে গ্র্যান্ড ভিটারের ইমান ডাঙর এটা মডিফিকেশন বা কনভার্জন হয়েছে তো ইয়াত আপনার কোয়াটকে ভাল মই গোপলে ডাইরেক্ট দেখাই দিও তো এফালে আমার মিস্টার রাহুল ভাই কেসে হ্যায় আপ তো মই ওই ভিউয়ার্স কো বল রাহা থা কি গ্র্যান্ড ভিটারা কা একদম ঝাক্কাস ওয়ালা মডিফিকেশন লেকে আয়ে হ্যায় দিখাতে আপকো এই গ্র্যান্ড ভিটারা খন আপনালোকৰ ফ্রন্টত লৈ আহিছো আজি আমি ওয়ান্ডার কারজত আর এইখনের কমপ্লিট বেস টু টপ কনভার্জন হয়ে আছে এখন আপনার বেস মডেল হয় আর ইতিয়া এখন কমপ্লিট টপ মডেল লে কনভার্ট হয়ে গেছে কি কনভার্জন হয়েছে সেখানে মই আপনার ইতিয়া এটা এটাকে দেখাই দিয়ে তো এখন গোটে কামখিনি দেখার আগতে আপনার এটা বস্তু দেখাই দিও যে ইয়াত এলয়েরও কাম হব তো দিস ইজ আ কমপ্লিট বেস টু টপ কনভার্জন তো আপনার টপ মডেলের যোনটো এলয় আহে সেই এলয়টো লাগিব ইয়াত মানে অনলি দা হুইল চেঞ্জ হব টায়ার এটোয়ে থাকিব তো টায়ার প্রোফাইলটো এবার চাই লো 60 by R17 ড্যাশ কেম লগোৱা গৈছে যোনটো আপোনাৰ ফ্ৰণ্ট ভিউ দিয়ে এণ্ড ৰিয়েৰ ভিউ দিব তাৰ কেমেৰাটো মই আপোনালোকক দেখাই দিম যে কোট মাউণ্ট কৰা গৈছে আৰু প্লাছ ইয়াত লগা গৈছে এণ্ড্ৰইড তো এণ্ড্ৰইডলৈ আমি আহি আছো তাৰ আগতে চাওঁ যে ৰিয়েৰত কি কাম হৈছে তো বেক চাইডো যদি আপুনি চেক কৰে দেন চেম ইয়াতো আপোনাৰ আৰ্মৰেষ্টটো কুশ্বনিং কৰা গৈছে নতুনকে ইয়াক পুৰা কমপ্লিট লেডাৰ ৰেপ কৰি পেলাই চেম ইয়াতো গ্ৰেণ্ড ভিটাৰা আৰু নেক্সাছ কাফ প্লেট লগোৱা গৈছে 7D মেটিং কৰা গৈছে তাৰ কাৰণে অকণমান মই ফ্লেছ লাইটটো জ্বলাই লওঁ এফালে চাওক কমপ্লিট ইয়াত 7D মেটিং কৰা গৈছে মানে এতিয়া আমি পিছফালে চব মানুহে উঠি পেলাই ইয়াৰ যোনটো এণ্ড্ৰইড চিষ্টেম আপুনি দেখা পাইছে তাত আপোনাৰ যোনখিনি ইয়াত নতুন কম্পনেণ্টছ লাগিছে তাৰ আমি ছাউণ্ড কোৱালিটি চেক কৰি আছিলো উইচ ইজ ছুপাৰ্ব আমি আপোনাক নন কপিৰাইট এটা বজাই পেলাই শুনাই দিম তো এইখিনি আপোনাৰ ৰিয়েৰ চিট কা কাম ফুল্লি অকে ৰিপৰ্ট ইয়াৰ ভিতৰত আপোনাৰ আৰ্মৰেষ্টটো আছে তো অপেন দা জিপ আৰু ইয়াৰ তলত ভেলক্ৰো এটো যদি উঠাই দিয়ে দেন আপোনাৰ এটো আৰ্মৰেষ্টটো হৈ যায় তো আৰ্মৰেষ্টটো কাম কৰা গৈছে দেখিছে ন ইয়াত হুক দিয়া গৈছে সো দেট ইউ কেন পুল দা আৰ্মৰেষ্ট আউট এম বঢ়িয়া অকে ৰিপৰ্ট পুৰা এইটো বস্তু পাৰফেক্টলি বনোৱা গৈছে এইখিনি আপোনাৰ যোনখিনি ইণ্টেৰিয়ৰৰ কাম দেখিছে ন তাত এটা বহুত ডাঙৰ ছাৰপ্ৰাইজ আছে আৰু দা ছাৰপ্ৰাইজ ইজ দেট এম্বিয়েন্স লাইটিং তো তাৰ কাৰণে মই গাড়ীখনৰ ভিতৰত বহোঁ আৰু আগতে দৰ্জাখন মাৰি লওঁ আৰু ফ্লেশ লাইটটো অফ কৰি লওঁ বিকজ যোনটো ইয়াত এম্বিয়েন্ট লাইটিঙৰ মজা আছে ন সেইটো আপোনাৰ গাড়ীখন যেতিয়া আমি এতিয়া অন কৰিম তাৰপিছতে আপোনালোকে দেখা পাব আৰু পাৰ্চনেলি সেইটো বস্তু মোৰ বহুত ভাল লাগিলে মানে এই ডোখৰত আপুনি বাছ ফ'কাছ কৰক দেখিছেনে এম্বিয়েন্স লাইটিং কি ধুনীয়া লাগিছে মানে এইটো ইয়াত এনেকে আছে ফুটৱেলতো আছে আপোনাৰ দেখিছে ন মোৰ ভৰিত একদম ৰঙা ৰঙা লাইট জ্বলি আছে ইয়াত আপোনাৰ আছে এইটো ড্ৰাইভাৰ চাইড এচি ভেন ডোৰ আৰ্মৰেষ্ট ড্ৰাইভাৰত এণ্ড
प्लस रियर रियर फुटवेल। तो ये गुटे कंप्लीट एटो अपनर एम्बियंस लाइटिंग और काम करा गई से एंड एटो एबार कोरी दियो बंद। सो इतिया मैं अपना देखाऊं यार 360 डिग्री कैमरा तो 360 डिग्री कैमरा अपनी एने रिवर्स गियर जिता लगाबो तिता तो अपना एक्टिवेट होबो प्लस जदी अपनी यार ए बटन तो टिपे देन यू गेट द 360 व्यू देखिसन अपना लगे कंप्लीटली एटो रियर व्यू है। दिस इज द फ्रंट व्यू अपनी साक मो फ्रंटत मानु जुनजन আছে तेव देखा पाय আছে। दिस इज ड्राइवर साइड व्यू एटो देखिसन एखन मोर राइट हैंड एटो ड्राइवर साइड आरो एटो अपना को पैसेंजर साइड ऑफ व्यू है। तो 360 डिग्री कैमरा एकदम परफेक्ट working, apne 3D views hava pare ekhon apunar gari mane after market hoy so you get a different gari at least apuni iman sexy sports car ekhon pai ase nijor gari khonor bitorot android stereo t apunar bluetooth or option ase radio ase apni navigation koribo pare and you get this all this app apni youtube sabo pare to ekhini yat multiple bostu apni eto android stereo t koribo pare itia ami eta bostu aro korim je ami hunim yar gaan। सो इतना आम गाड़ी खर भर बहि मोरत हर्ष भैया हेलो हर्ष भैया मैं हर्ष भैया मोबाइल हेल्प करज मोबाइल तो अलरेडी कनेक्टेड आस तो आम इतना गाड़ी खर ऑडियो तो शुनो एकदम पिन ड्रॉप साइलेंट एंड लेट्स प्ले अ नॉन कॉपीराइट म्यूजिक। आउटस्टैंडिंग ऑडियो परफॉर्मेंस हेडफोन लगाई पे शुनबे गम पा और एक बस्तु जब आपुनी पे सीधा स्पीकर्स कीटा लगाई पे ऑडियो आउटपुट एक्जेक्ट एक्सपेक्ट करिसे देन एटो नहबो पारे बिकज एखन गाड़ी डैम्पिंग करा आछे ऑल फोर डोर्स डैम्प किया हुआ है ऑल फोर डोर डबल लेयर डैम्पिंग करा गया है। डैम्पिंग का फायदा क्या होता है एक बार बता दीजिए। तो देखो डैम्पिंग के कई सारे फायदे होते हैं जैसे कि फॉर एग्जांपल आउटसाइड नॉइज जो होता है वो किल होता है। सबसे मेजर फायदा तो होता है कि आउटसाइड नॉइज है वो मतलब पूरा एक किल हो जाता है। उसके बाद सेकंड एडवांटेज क्या है ना डैम्पिंग जो वाइब्रेशन होता है जो फ्रीक्वेंसीज होती है उनको एक अपना एक टू बी वेरी ऑनेस्ट अगर बहुत सिंपल लैंग्वेज में बोलूं उनको एक जगह मिल जाती है प्रॉपर बजने के लिए और वो नहीं मतलब एक तरह से देखा जाए तो इंटीरियर ऑडियो एनहेंसमेंट साउंड प्यूरिफायर। हाँ साउंड प्यूरिफायर भी आप बोल सकते हो। तो अंदर मतलब भीतर एकदम परफेक्ट साउंड अपना उलाबो यदि आपने कंप्लीट स्पीकर सिस्टम काम करा खोजा ना देन डैम्पिंग कराइ लोक अपना ओईएम जो कीटा स्पीकर से तातो अपना साउंड क्वालिटी तो अलग इंप्रूव हो जाबो। अच्छा इसमें अभी डीएसपी लगा हुआ है। करेक्ट इसमें डीएसपी हम लोगों ने लगाया डिजिटल साउंड प्रोसेसर उससे भी ये साउंड और ज्यादा एनहेंस हो गई। ये आप अपने ओईएम सिस्टम्स में भी लगवा सकते हैं डिपेंडिंग ऑन द कार एंड द ब्रांड दैट यू आर कैरिंग उसमें वो प्रोविजन रहता है। ओके तो इमानखिनि अपना लोगों को नॉलेज दी दिलो माने एटा आमी फुल डेडिकेटेड वीडियो लई पले आहिम जोंतु आमी कंप्लीट ऑडियो नॉलेज शेयर करें माने प्रोडक्ट्स अपना बेसि ने देखाओ जोंकिटा की कंपोनेंट हेगिटा देखाई पले तात केनेके अपनी ऑडियो तो एनहेंस करिबो पारे बा क्यों करिबो लागे हेतु बस्तु आमी एक्सप्लेन करू। एटा इयार पर आमी सीधा सीधी जाओ ओनर ओसरले आरो तेव खुदु जे तेव बस्तुखिनि केनुकुआ लागिले। तो लेट्स गो आमी इटा गाड़ी बाहिरत आही गलो आरो मोर लगत आसे द प्राउड ओनर ऑफ दिस ग्रैंड विटारा। हेलो सर आपका नाम नहीं पूछा अभी तक। माय नेम इज स्टीफन अपरा सर। ओके हेलो तो इनसे जानते हैं सर कैसा लगा आपको मतलब व्हाट वाज योर एक्सपीरियंस हाउ वाज इट। द ओवरऑल एक्सपीरियंस वाज वेरी गुड। ओवरऑल एक्सपीरियंस जो मोर आसे असलते आसो बहुत डाउट लै पिने प्रथम गाड़ी केनेकने कारण नतुन गाड़ी किनीसो तक बहुत खी चेन्जेस आसे तो जब फर्स्ट टाइम मैं बहुत डाउट्स था कन्फ्यूजन्स था लेकिन लाइक आई वाज एश्योर्ड लाइक यू नो मुझे पूरा फुल गैरेंटी दिया था ये हर्ष भाई ने। तो গাড়ি মই ডেলিভারি লৈছিলোঁ আপোনাৰ যোৱা কালি তাৰপিছত ডাইৰেক্টলৈ গাড়ীখন ইয়াতে আনিছোঁ তাৰপিছত বহুতখিনি কাম কৰালোঁ পুৰা আপগ্ৰেড কৰি দিছোঁ লাইক টপ মডেললৈকে চব এলয় হুইল লৈ চব কৰি দিছোঁ। তো এক্সপিৰিয়েঞ্চ ৱাজ ভেৰি গুড আৰু যেনেকুৱা ধৰণে কাম হৈছে যি তাৰিখে কাম হোৱা হয় এইটো লাইক ইউনো বহুত ৱেল মেইনটেইন কোনো স্ক্ৰেচেছ নাই আৰু খুব ধুনীয়াকৈ এক্সপাৰ্টবিলাকে কাম কৰিছে চ' আই এম ফুলি ছেটিছফাইড এণ্ড আই এম গোইং বেক উইথ ন' ৰিগ্ৰেট মতলব আই এম চ' হেপ্পী খুচ হৈ গ'ল মতলব দিল খুচ কৰি দিয়া মতলব ফুল উমেদ কে সাথ কি বহুত লোগো কো বতায়া জায়েগা ৱণ্ডাৰ কাৰ্ছ কে বাৰে মে एवरी फ्रेंड विल नो। नेक्स्ट वीक में फिर से आ रहा हूँ जो भी बच्चा हुआ इतना ज्यादा नहीं है 80% काम हो गया। ओके तो 80% काम हो गया और नेक्स्ट वीक अगर आएंगे तो हर्ष भैया आप मुझे कॉल कर देना। मैं हाथों हाथ दौड़ता हुआ आ जाऊंगा बिकॉज
ऐसा काम देख के मजा आता है। मैंने गाड़ी खन कम्प्लीट एट बेस मडल है पिछफाले रिम सिम खुल पे पेलैठ हुआ है बट बेसर टपले फुल्ली कन्वर्ट हो गए भर अपना लेडर रेप्ड आर्मरेस्ट आई गई है with ambient lighting then music system upgrade ho gese damping ho gese to with mane aro front of led projector lagi gese mane projector ase but led lights lagi gese so enuko upgrades bu kori bhal lage because if you love your car then you can spend money on your car ye ekdam sahi baat hai aadmi ka dusra ghar gaadi hota hai ek office hota hai ek gaadi hota hai ek ghar hota hai to ghar ko matlab tino gharon ko sambhal ke rakha jata hai to enuko video jodi apnar loge sahi bhal paya ase base to top conversion ho car modifications ho product reviews ho to channel to subscribe koribole na pahoribo harsh bhai aro notun eta channel khulise jundu ma tolot लिंक कोरी दिम तो हेतु चैनल सब्सक्राइब करिबो तो चैनल तो सब्सक्राइब करो वीडियो तो लाइक करो कमेंट डाउन करो नेक्स्ट अपना की वीडियो लगे और जिमान पारे विटारा ओनर्स लगत ए वीडियो तो शेयर करो बाय बाय।